আজকে আমরা বানতাম আসলো সেলেফর রড। সেলেফর রড বান্দাত লাগছিও, কিন্তু প্রত্যেক দিনকুর লাখান আইজও মেঘ আইয়া ছেতাইলাইছে খুব বেশি। তো আসলে ইখানো করার কিচ্ছু নাই, বর্তমানে তো মেঘর সিজন, মেঘ দিব, ইটা স্বাভাবিক। তো hello guys, welcome to my 100 day 100 vlog চ্যালেঞ্জর 3 নম্বর দিনও। বরাবরর লাখান সকালে লেট করি ঘুম থাকি উঠিলাম। উঠিয়া বিছনাপত্র ঠিক করিয়া, ব্রাশ করিয়া, মুখ আত ধুইয়া থুড়া ফ্রেশ অইলাম। ফ্রেশ অইয়া থুড়া পেট পূজা করলাম, কারণ পেট ইগু তো চলতে লাগবো। এরপরে কামর উদ্দেশ্যে রওনা দিলাম। ই 3-4 দিন থাকি মেঘে তো খুব বেশি ছেতার, আইজকু দিন বালা দেখা যার, এর বাদেও জানি না মেঘ লইয়া আইতো পারে। তো কামো আইয়া কামো লাগার কত সময় বাদেউ লইয়া আইছে মেঘ। তবে মেঘ আনলেও আইজকু আর কাম ছুট্টি অইছে না, থুড়া থুড়া মেঘ দিছে। আর বিকালে কাম ছুট্টি করিয়া আইলাম ঘরো। আর আইজকু কাম বেশি করছি না, এর বাদেও জানি না কিতার লাগি খুব বেশি হেরান লাগের। আইয়া ইখানো 100 ডে 100 ব্লগ চ্যালেঞ্জর 2 নম্বর ব্লগটা আপলোড করার কারণে ওটার টিক চিহ্ন দিয়া আজকেও 1100 ফলোয়ার লেখলাম। আর ভাই ফলো করিয়া দেও, কারণ আমারে 100 দিনে 10,000 ফলোয়ার পর্যন্ত পৌঁছিতে লাগবো।